كم هذا؟ 100,000، 150,000، 250,000, 30,000 টেকার মাল, 2.5 লাখ টেকা। ইজতেমারে আমরা পরীক্ষা মনে করিয়া সারাদিনর ভিতরে পারছি না, 1 ঘন্টা গিয়া সময় দিতাম পারবো? আল্লার ঘরো বইয়া সাদ্দা খাওয়া যায় নি? আমরা ফ্লাইটো সফর করইন, আল্লায় না করউক, ফ্লাইট যদি অ্যাক্সিডেন্ট অই যায়, দুর্ঘটনা ঘটি যায়, বাঁচার আশা আছে না? তোরা ই মসজিদর ভিতর ইখানরে হউর বাড়ি বানাইলে। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। বেয়াদবি মাফ করবা, আমরা কার ঘরো বইছি ভাই? আর তোরা জোরে কইন, কার ঘরো বইছি? আল্লার ঘরো বইয়া সাদ্দা খাওয়া যায় নি? জি? আমরা কিন্তু ভাই রুহানি ডাক্তর, কে তলেদি চাদ্দরর তলেদি হারাইয়া মলিতরা। আমরারে ডরাইয়া লাভ নাই, ডরাইতাম কারে? আল্লারে। ই ঘরো বইয়া যদি বেয়াদবি করইন, তে আল্লায় অলা দুর্ঘটনা ঘটাইবো, জন্নতো যাওয়ার আর কুনু রাস্তা থাকতো না। এক্সাম্পল হিসাবে কই, আপনারা যারা ফ্লাইটে সফর করইন, আল্লায় না করউক, ফ্লাইট যদি অ্যাক্সিডেন্ট অই যায়, দুর্ঘটনা ঘটি যায়, বাঁচার আশা আছে না? থুড়াও নাই, একদম বিলকুল নাই। ঠিক তেমনি ভাবে দিনি মহফিলো বা মসজিদর ভিতরে যদি কেউ বেয়াদবি করিলায়, তো অলা দুর্ঘটনা ঘটিবো, আপনে ইচ্ছা করলেও আল্লায় যদি বাধা দিলায়, আপনে আর আইতে পারতা নায়। ইলা বেমারি অকল আছইন, মনে কান্দে, "আল্লাহ, আমি পাঁচ ওয়াক্তর নামাজ জমাতর সহিত পড়তাম, কিন্তু পড়বার কুনু শক্তি নাই।" আছে নি না নাই? অলা মুসলমান অকল আছইন, "আল্লাহ, আমি রমজানর রোজা রাখতাম, কিন্তু বেমারর কারণে তাইন পারইন না।" ইলা আছইন নি না নাই? আল্লাহ যদি নারাজ অই যায়, আল্লাহ যদি বেজার অই যায়, আপনারে করোনার সময় যেলা আমরারে মসজিদ থাকিয়া দূরাই নিছিল, আল্লাহ যদি নারাজ অই যায় বেয়াদবির কারণে, সারা জিন্দেগির লাগি মসজিদ থাকি বঞ্চিত করি দিবো। এর লাগি আমরা যারা সাদ্দা খাই, বারা গিয়া খাইতাম, ভিতরে যাতে খাইতাম না। যারা আমরা জমাতো যাই, জমাতো গিয়াও দেখা যায়, বেয়াদবি মাফ করবা, না করলে ভাই অর না। জমাতো গিয়াও দেখা যায় যে আমরা ই মসজিদর ভিতর ইখানরে হউর বাড়ি বানাইলে, বানাইন নি না বানাইন না? পান বার কররা, জর্দা লাগাইরা, সাদ্দা দিরা, সাদ্দা থু করি যে মসজিদর ভিতরে ফালাইরা। মসজিদর ভিতরে বেয়াদবি করলে 40 দিনর নেক আমল আপনার আমলনামা থাকি কাটা অই যায়, নাউজুবিল্লাহ। আমরা কেউ গ্যারান্টি দিয়া কইতাম পারমু নি যে আমার এক দিনর ইবাদত আল্লার দরবারো কবুল আছে? কইতাম পারমু নি ভাই? তাইলে আমরা বেয়াদবি করতাম নি না করতাম না? ইনশাআল্লাহ করতাম না ইনশাআল্লাহ। আমার নওজোয়ান ভাই অকল আগে আও। আমারে হয়তো বহুতে ফেসবুকো ডেইলি দেখিয়া আছইন, আমার হয়তো ইনো ফলোয়ার্স ভাই অকল আছইন, আমার ভিউয়ার্স ভাই অকল আছইন, নওজোয়ান ভাই অকল আগে দিয়া আউক্কা। আর যারা রাস্তাঘাটে আছইন আপনারাও আউক্কা, কারণ এই মজলিস ইখান অইলো আপনার আমার লাগি মেহমান। কিতা ভাই? মেহমান। এই মজলিস ইখান আইজকু 10টা পর্যন্ত আমরার লাগি কিতা? মাতইন না? মেহমান। আইজ যদি আমি আপনার বাড়ি মেহমান অইয়া যাই, আর আপনে যদি আমারে ইজ্জত দেইন না, কদর দেইন না, বইবার লাগি চেয়ার এখান দেইন না, চা এক কাপ দেইন না, তে আমি অলা বেহায়া নি আপনার বাড়ি আর একবার আইমু? মাতিবা? আইজ যদি আপনারা ইসলামনগরর কুনু একজন ভাই হঠাৎ কুনু দিন চৌধুরী বাজার যাইতে বুলে আশিক এলাহী সাবর বাড়ি তো রাস্তার লগে, আইজ হামাই যিতা, আপনে হয়তো আমার গেটির সামনে গিয়া হরন দিলা, আর আমি আপনারে দেখিয়াও যদি মুখ ঘুরাইলাই, আপনে আর জীবনে হরন দিবা নি ই বাড়ির সামনে? মাতউক্কা। ইসলামনগর আর একদিন দেখলে কইবা বুলে, "ই হুজুরর লাখান মির্জাফর ই দুনিয়াইত আর নাই। বেটা আমরার মসজিদো ওয়াজ করি গেল, আর হেদিন বেটার বাড়ির সামনে গেলাম, বেটা এক পয়সার ইজ্জত দিল না।" কইবইন না কইতো না ভাই? ঠিক তেমনি ভাবে দাওয়াতে, তবলিগ জমাতর মহফিল অউক, ওয়াজ মহফিল অউক, অউ যে ইজতেমা অইবো, ইজতেমা কিন্তু ইয়াদ রাখবা, বহুত বড় নিয়ামত আর নানি ভাই ইজতেমা। আল্লায় কিন্তু বহুত বড় পরীক্ষা লর আমরারে। পরীক্ষা লর নি না লর না? আল্লায় তো কইয়া দিছে, "الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا।" আমরার জন্মর বাদ থাকিয়া মউতর আগ পর্যন্ত সামান্য সময় একটা জিন্দেগি আছে না নি? অউ যেলা আমার হসপিটালর নাম অইলো কিতা? My life. আমরার লাইফ একটা আছে না নি ভাই? কেউরর 20 বছর, 30 বছর, 40 বছর। এই লাইফটা আল্লায় কিতা লাগি দে? জাস্ট আমরারে কিতা করতো? পরীক্ষা করতো। কিতা করতো ভাই? পরীক্ষা করতো। আপনারার ওয়াজ মহফিলর আয়োজন করবার তৌফিক দিছে আল্লায় পরীক্ষা করবার লাগিয়া। ইজতেমার আয়োজন করিয়া দের আল্লায় কারে পরীক্ষা করবার লাগিয়া? ধুবুরির মানষর লাগিয়া নি? জি না, আমরার হোজাই ডিস্ট্রিক্টর মুসলমান অকলরে আল্লায় পরীক্ষা নের। যদি আমরা জোরদার মেহনত করতাম পারি, আমরা যদি জোরদার মেহনত করতাম পারি, হয়তো আমরা কামিয়াব অইযিমু। আর মেহনতর মধ্যে যদি আলসিয়তা করি, তে এমন গজবে আমরারে পাইবো, কান্দিয়া আমরা কুল কিয়ার পাইতাম না। এরলাগি আমরার এলাকার যত নওজোয়ান হিরো হোন্ডা ভাই অকল আছো, আমরা সারাদিন যদি পারি না, আগর কামো যদি 6 ঘন্টা দিতাম পারি, 8 ঘন্টা দিতাম পারি, ইজতেমাত গিয়া ভাই 2 ঘন্টা দিতাম পারমু না নি ইনশাআল্লাহ? কে কে পারতাম না, আতখান তুলিছইন ইনশাআল্লাহ। পারতা না? পারমু তো ইনশাআল্লাহ। জোরে একবার আত তুলি। ইনশাআল্লাহ। আল্লায় কবুল করউক, মঞ্জুর করউক। দোস্ত অকল, বুজুর্গ অকল, আমার ওয়াজ আইজকাইল গফসফ লাখান। ধুবড়ি ওয়াজো গেলাম, হায় রে হায়। 90 বছরর মুরব্বি, 80 বছরর মুরব্বি, "হুজুর কি পেশাব করবার যাইবা?" আমি বলি, "হ।" "হুজুর, রইন, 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 আমি পানি নিয়া আইতাছি।" 80 বছরর চাচা, আমরার আতো আনি বদনা যে সময় দিছে, ইয়া আল্লাহ, দিল ফাটি গেছে। হায় রে হায়, ধুবড়ির মুসলমান। এ ডেলা পর্যন্ত, কুলুপ পর্যন্ত তারার ধুবড়ির নওজোয়ান অকল নায়, কে ভাই? মুরব্বি চাচাইন্তে, দাদার বয়সর মানষে আনিয়া অজুর পানি পর্যন্ত দিছইন। আইজ ইজতেমাটা হোজাই ডিস্ট্রিক্ট অইবো না গোয়ালপাড়াত অইবো? জি ভাই, আইজ দেখো ইজতেমাত 85% মুসলমান দেখা যার নগাঁওর, মৈরাবাড়ির, মরিগাঁওর, গোলাঘাট ডিস্ট্রিক্ট, ধুবড়ি জেলার। আইজ আমরা কানো ভাই? আমরা খালি আগর লইয়া ব্যস্ত। আগর থাকি যদি আল্লায় বঞ্চিত করি দে, ই আগরো আইবার আর কুনু রাস্তা আছে নি ভাই? আগরো বরকত দেওয়ার মালিক কে? মাতইন না? আপনারা মাল লইরা 30,000 টেকা, মাল লইরা 35,000 টেকা, আরবিরে জ্বালাইয়া হুঙ্গাইয়া দিরা, আরবিয়ে হুঙ্গিয়া সেন্ট পাইছে বালা, كم هذا؟ 100,000، 150,000، 250,000, 30,000 টেকার মাল 2.5 লাখ টেকা বেচা অর, ই বরকতটা দিছে কে? মাতইন না ভাই? এর লাগিয়া ইজতেমারে আমরা পরীক্ষা মনে করিয়া সারাদিনর ভিতরে পারছি না, 1 ঘন্টা গিয়া সময় দিতাম পারমু না নি ইনশাআল্লাহ? কে কে পারমু ইনশাআল্লাহ? নারায়ে তাকবীর। আল্লাহ আমরারে কবুল ফরমাও, মঞ্জুর ফরমাও।